އަދި ފިލްމީ ހަބަރުގެ ބައިގަ އަނެއްކާވެސް މި ގެނެސްދޭން މިއުޅޭ ހަބަރަކީ ހަމަ ވަރަށް ގިނަ ބެލުންތެރިންނަށް ވަރަށް އުފާވެރި ހަބަރަކަށް ވެގެން ދާނެ. އަނެއްކާވެސް ހަމަ އޮލިމްޕަސް ސްކްރީނުން ހަމަ ވަރަށް އަވަހަށް ފެނިގެން ދާނެ ފިލްމެއް ކަމަށް ވާ ލޫދިފާގެ އިތުރު މައުލޫމާތުތަކެއް ހޯދާލުމުގެ ގޮތުން އަނތި މިހާރު މި ބައްދަލު ކޮށްލަނީ މި ފިލްމްގެ ޑައިރެކްޓަރ ކަމަށް ވާ މޫމިން ފުވާދު އަދި އޭގެ އިތުރުން ޕްރޮޑިއުސަރ ނޫރާ. އަދި ދެބޭފުޅުންނަށް ޕްރޮގްރާމް ވަރަށް ހޫނު މަރުހަބާ އިނގޭތަ. އަދި ފުރަތަމަ އަހާލަން ލޫދިފާ މީ ކޮންކަހަލަ ވާހަކައަކަށް ބިނާކޮށް ތައްޔާރުކޮށްފައިވާ ފިލްމެއްތޯ؟ އާދެ، މި ފިލްމަކީ އިނގޭތޯ މި ހަމަ މިހާރު މި ކޮމިއުނިޓީ، މި މުޖުތަމަޢުގަ މި ހިނގާ ކަންތައްތަކާ ބެހޭ ގޮތުން ތައްޔާރުކޮށްފައި ސްކްރިޕްޓެއްގެ މައްޗަށް ތައްޔާރުކޮށްފައި ފިލްމެއް. ދެން އާޓް ފިލްމެއް އިނގޭތޯ. ދެން އަނެއް ހަމަ ކޮމިއުނިޓީގަ މިހިރަ މި ނޭދެވޭ ހުރިހާ ކަންތައްތަކެއް ވެސް ހިމަނައިގެން ރަނގަޅު މެސެޖެއް ދިނުމުގެ ބޭނުމުގަ ތައްޔާރުކޮށްފައި ފިލްމެއް. ދެން ކޮށްފައި. ދެން ކޮން ފަރާތެއްތޯ މި ވާހަކަ ލިޔުއްވާފަ ވަނީ؟ އަޅުގަނޑު ލިޔުނީ އިނގޭތޯ. ސްކްރިޕްޓް ވެސް ސްކްރީން ޕްލޭ ވެސް އަޅުގަނޑު ލިޔުނީ. އެހެންވީމަ މި ފިލްމުން ފެނިގެން ދާނީ ކޮން ތަރިންނެއްތޯ؟ މި ފިލްމަކީ ވަރަށް މަލްޓި ކާސްޓް ފިލްމެއް. މި ވަރަށް ގިނަ ތަރިން ފެނިގެން ދާނެ. ގާތްގަނޑަކަށް މި ފިލްމު ކުޅޭ އާބާދީގަ 80%ަށް ވުރެ މަތީ އަދަދެއްގެ ބޭފުޅުން މި ފިލްމުން ފެނިވަޑައިގަންނަވާނެ. މި އަނެއްހެން ބުނަންޏާ ވަކި މީހެއްގެ ނަން ބުނާކަށް ނޫން، ވަރަށް ގިނަ މީހުން އެބައުޅޭ. އޭގެ ތެރޭގަ މެއިންކޮށް އުޅޭނީ ކޮޕީ އިސްމާއިލް ރަޝީދާ، މި ރަވީ، މި އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އެބަ އަލަށް ކުއްޖަކު އެބަ މީގެން ތައާރަފް ކުރަން، އަންހެން ކުއްޖެއް. އޭގެ އިތުރުން މި މުއުމިން އަދި އޭގެ އިތުރަށް ކިތައް؟ އިތުރަށް ވެސް މި ހަމަ މި ކުޑަ ހައްޖަ، ދެން އަލީ ވަހީދު، އާސިމް، އަޒޫ، ސައީދު، މިގޮތަށް ގޮސް ދެން ހަމަ ވަރަށް ގިނަ މީހުން، ދަރާ ރަޝީދު، ދެން ހަމަ މި ހަމަ އެންމެ ކުރީ ސަފުގަ ހިމެނޭ ހަމަ ވަރަށް ގިނަ ބައެއް ހިމެނޭނެ މި ފިލްމުގަ. ދެން މި ފިލްމަށް މިހާ ގިނަ ތަރިން ހޮވެވޭއިރު އެއްވެސް ގޮތަކަށް ބަލާފަތޯ ތަރިން ހޮވެވީ؟ އާދެ، މިހާރު މި ފިލްމުގަ މި އެއްވެސް ރޯލަކަށް އަޅުގަނޑު ބޭނުމެއް ނުވި އެއްކަލަ އެހެން ރިސްކެއް ނަގައިގެން އެކްޓް ނުކުރެވިދާނެ ކަހަލަ މީހަކު ލާކަށް. އެހެންވީމަ، ކުޑަ ރޯލްތަކުގަ ވެސް މިތިބީ ހަމަ ވަރަށް މަޝްހޫރު އެސްޓެބްލިޝްޑް ހަމަ އެކްޓަރުން. މި އަނެއް ސަބަބަކީ އެއީ، އެ ކުޑަ ރޯލަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ރޯލެއް އިނގޭތޯ. އަނެއް އޭގަ ފެންނަލެއް މަދުވި ކަމުގަ ވިޔަސް އެމީހެއް މި ކުޅޭ ރޯލަކީ ހަމަ ބޮޑު ބައެއް، ފިލްމުގަ ވަރަށް މުހިއްމު ބައެއް. އެހެންވީމަ، އާ މީހުންތަކެއް ނޫނިއްޔާ، މި އާދައިގެ މީހުންތަކެއް ލައިގެން އަޅުގަނޑަށް މި ފިލްމް ތައްޔާރު ކުރުން ވާނީ އުނދަގޫ ކަމަކަށް ވާތީ ހަމަ މި އަނެއް ފިލްމް މި ދާއިރާގަ ހަމަ ކުރީގަ ތިބި މީހުން ލައިގެން މި ފިލްމް. ދެން ހަމަ މި ފިލްމް. ދެން ހަމަ މި ފިލްމުން ބެލުންތެރިންނަށް ހަމަ ކިތައް ލަވަ ފެނިގެން ދާނެތޯ؟ މި އަޅުންމެން އަސްލުގަ މި އެންމެ ފުރަތަމަ އަޅުން މޫމިންނާ ފިލްމަކާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކިއިރު ގޮސް އަޅުންމެން ބޭނުންވީ މި އާންމުކޮށް މި ހަދާ ސްޓައިލަށްވުރެ ތަންކޮޅެއް ތަފާތު ސްޓައިލްގެ ފިލްމެއް ހަދަން. އެހެންވީމަ މި ފިލްމުގަ މާ ގިނަ ލަވަތަކެއް ނުހުންނާނެ. އެހެންނަމަވެސް އަޅުންމެން ފިލްމުގެ ތީމް ސޯންގެއް އެބަ ބޭނުން ކުރަން. އޭގެ އިތުރަށް ފިލްމާ ގުޅުން ހުރި ލަވަތަކެއް، މި ފިލްމަކަށް މި ލަވަތަކެއް ލައިގެން އިތުރު ގުޅުމެއް ނޯންނާނެތީ މި ފިލްމުގަ ލަވަތަކެއް ނުހުންނާނެ. މި ނަންގެ ގޮތަށް ހަމަ އިންނާނީ ތީމް ސޯންގެއް. ދެން މި ތީމް ސޯންގް ކިޔުއްވާފަ މިވަނީ ކޮން ފަރާތެއްތޯ؟ އުނޫޝާ. ދެން ފޯޑް ވެސް އިންނާނެ ހަމަ މި ލަވައެއް ކިޔާފަ އިނގޭތޯ. ދެން އާންމުކޮށް މިހާރުގެ ފިލްމްތައް މި ޝޫޓް ކުރަނީ ހަމަ އަތޮޅު ތެރޭ ރަށްރަށުގަ. ދެން މި ފިލްމް މީ ކޮން ރަށެއްގަ ބާ ޝޫޓް ކުރީ؟ އަޅުގަނޑުމެން މި ފިލްމުގެ އިންޑޯ މަންޒަރުތައް ނަގަން ދިޔައީ މި މަހިބަދޫއަށް އިނގޭތޯ، އަލިފަތޮޅު މަހިބަދޫއަށް. އެކަމް މި ފިލްމުގަ މި ފެނިގެން ދަނީ ހަމަ މާލެ ތެރޭގަ ހިނގާ ކަންތައްތަކެއް. މާލޭގެ ގޮތަށް އެ އިންޑޯ އަޅުގަނޑުމެންނަށް މާލޭން އަޅުގަނޑުމެން ބޭނުންވާ ކަހަލަ ގެތަކާ އެއްޗެހި ނުލިބިގެން އަޅުގަނޑުމެން އެރަށަށް ގޮއްސަ އިންޑޯ މަންޒަރުތައް ނެގީ. އެކަމް އެއީ ހަމަ މާލެ ގޮތަށް މި ދައްކަނީ. މާލޭގަ ހިނގާ ކަންތައްތަކެއް، މާލޭގަ އަނެއް ދިރިއުޅޭ އެކި މީހުންގެ މި ދިރިއުޅުން މި ފިލްމުގަ މި ފެންނަނީ އިނގޭތޯ. އެންމެ ފަގީރު މީހާއިން ފަށައިގެން ގޮސް އެންމެ މުއްސަނދި މީހާ ހަމަޔަށް ވެސް އެމީހުންގެ ދިރިއުޅުމުގެ އެމީހުން ކުރާ ސްޓްރަގަލްއެއް އަސްލު މި ފިލްމުގަ މި ފެންނަނީ. އެހެންވީމަ އެރަށުގެ ރައްޔިތުންގެ އެހީ ކިހިނެއްބާ ވަނީ؟ އާދެ، އެރަށުގެ ރައްޔިތުންނެއް އަޅުގަނޑުމެންނެއް އަނެއްހެން ބޭނުމެއް ނުކުރަން އިނގޭތޯ ފިލްމަކުވެން. އެކަމް އެއްކަލަހެން މި އެހީތެރިންގެ ގޮތުގަ ވަރަށް ރަނގަޅު އިނގޭތޯ. ހަމަ އެރަށުގެ މި ހަމަ ހުރިހާ އެންމެން އެ މީހެއްގެ ފަރާތުން އަޅުގަނޑުމެން އެދުނު ކަމެއް ވެއްޖެއްޔާ އެމީހަކު ވަނީ ކޮށްދީފަ. ދެން މިހާ ގިނަ ތަރިން ފެނިގެންދާ ފިލްމެއް ވީމަ ހަމަ އަހާލާ ހިތްވަނީ ދެން އެންމެ ލީޑް ރޯލަކުން ފެނިގެންދާނީ ކޮން ތަރިންނެއްތޯ؟ އެންމެ ހާއްސަ ތަރިންގެ ގޮތުގަ. އާދެ، މި ފިލްމުގަ އަސްލު އިނގޭތޯ މި ލީޑް މި ކުޅެނީ ވެސް ހަމަ ވަރަށް ގިނަ ބަޔަކު އިނގޭތޯ. ހަމަ ކޮންމެ މީހެއްގެ ވެސް މި އޮންނަނީ ހަމަ އެ މީހެއްގެ ދިރިއުޅުމުގެ ކަންތައްތައް ދައްކުވާ ދެނީ. ހަމަ އެ މީހަކީ ދެން ހަމަ ލީޑް އިނގޭތޯ. އެހެންވީމަ މީގަ ސަޕޯޓިންނެއް ލީޑެއް އެގޮތަކަށް މި ނޯންނާނެ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ހުރިހާ އެންމެންނަކީ ވެސް ހަމަ ލީޑް އެކްޓަރުން އިނގޭތޯ. ހަމަ އެހެންވީމަ އެކި މީހުންގެ އެކި ވާހަކަތައް ވިއްޔާ މީގެ މި އޮންނަނީ. އެހެންވީމަ ވަކި ލީޑް މިވެނި މީހެކޭ އެހެނެއް ނުދެންނެވޭނެ. ދެން ނޫރު މި ފިލްމުން ފެނިގެން ދާނެބާ؟ އެއްގޮތަކަސް ނުފެންނާނެ. ދެން އެހެންވީމަ މި ފިލްމް ކިހާ ތާކުބާ ބެލުންތެރިންނާ ހަމަޔަށް ފެނިގެން ދާނެ؟ މި އަޅުގަނޑުމެންނަށް އޮލިމްޕަސް ލިބިފައި އިނީ މިހާރު ފެބްރުއަރީ މަހުގެ 14 ވަނަ ދުވަހު. އެހެންވެސް ފެބްރުއަރީ 14 އިން ފެށިގެން ފެބްރުއަރީގެ ނިޔަލަށް އަޅުގަނޑު މި އޮލިމްޕަސް ލިބިފަ އޮތީ. އެހެންވީމަ އެ މުއްދަތުގެ ތެރޭގަ ހަމަ ފެބްރުއަރީ 14 އިން ފެށިގެން އޮލިމްޕަހުން ހަމަ ފިލްމް ފެނިގެން ދާނެ. ނަގާ. އެކްޝަން! މި ވައްޓު. ނަގާ. ޓިކެޓުގެ އަގު ކިހިނެއްބާ އުޅެނީ؟ ކިހާ ތާކުބާ ޓިކެޓު ދޫކުރަން ފަށާނެ؟ އަޅުގަނޑު ޖަނުއަރީ ތެރޭގަ ޓިކެޓް ވިއްކަން ފަށާނަން. ދެން ޓިކެޓުގެ އަގަކަށް މާބޮޑު ބަދަލުތަކެއް އަޅުގަނޑުމެން ނުގެންނާނަން. އާންމުކޮށް ހަމަ އެހެން ފިލްމުތަކުވެސް ޓިކެޓް ވިއްކާ ރޭޓަށް އަޅުގަނޑުމެން ޓިކެޓް ވިއްކާނީ. އެހެންނަމަވެސް އަޅުގަނޑު މި ޕްރިމިއާ ނައިޓުގެ ޓިކެޓު މި އެހެން ރޭތަކަށްވުރެ ތަންކޮޅެއް އަގުބޮޑުވާނެ. އެހެންވީމަ ބެލުންތެރިންނާ ހަމަޔަށް މި ފިލްމްގެ އެންމެ ފަހު ބަހެއް ގޮތުގަ ކޮން ކަހަލަ ވާހަކައެއްތޯ ބުނެލަން ބޭނުން؟ ބެލުންތެރިންނަށް ބުނެލަން އޮތް ވާހަކަޔަކީ، ރީތި މޮޅު ފިލްމެއް ބަލާލަން ބޭނުންފުޅު ނަމަ، މި ފިލްމް ބައްލަވާށި. މި ފިލްމަކީ މުޖުތަމަޢުގެ ފިލްމެކޭ. އެހެންވެ މި ފިލްމުގަ ހުންނާނީ މުޖުތަމަޢުގަ ހިނގާ ހަގީގީ ހާދިސާ ތަކެއްގެ މައްޗަށް ބިނާކޮށް އުފައްދާ ފިލްމަށް ވީމަ، ކޮންމެ ބެލެނިވެރިޔަކުވެސް އަދި ޔޫތުންނަށް ވެސް ބުނެލަން އޮތީ ހަމަ ކޮންމެހެން ވެސް މި ފިލްމު ބަލާލަން މަޖުބޫރު ފިލްމެކޭ. މީ ހަމަ އިބްރަތްތަކެއް ވެސް ލިބިގެން ދާނެ. އަދި އަމިއްލަ މީހާ އިތުރު އިބްރަތްތަކެއް ލިއްބައިދޭނެ ފިލްމަކަށް ވާތީ މި ފިލްމު ކޮންމެ ބޭފުޅަކުވެސް ބައްލަވާލާށި. ދެން މޫމިން ލިޔުއްވާފައިވާ ވާހަކައެއް ވީމަ އެބައޮތްތޯ ވަކި؟ އާދެ، އަޅުގަނޑު ވެސް ހަމަ ދަންނަވަން އޮތީ ހަމަ އިނގޭތޯ 18 އަހަރުން މަތީގެ ހަމަ ކޮންމެ މީހަކުވެސް ބަލާލަން ރަނގަޅު ފިލްމަކަށް ވާނެހެން އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަމޭ. އެއީ މި ފިލްމަކީ މި ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު މި އެކަކު މި ގެ ދިރިއުޅުން އަނެކަކަށް މި އޮންނަނީ އަންޑަސްޓޭންޑް ނުވެފަ އިނގޭތޯ. އެކަކު އުޅޭ ހާލާ އަނެކަކު އެ ކަންތައްތަކެއް ކުރަން ޖެހޭ ސަބަބާ. އެކަމް މި ފިލްމުން އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް މި ބުނެދީފަ އޮތްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ގިނަ ބައެއްގެ ހާލަތު އިނގޭތޯ، ގިނަ ބައެއްގެ ހާލަތު. އެހެންވީމަ، 18 އަހަރުން މަތީގެ ހަމަ ކޮންމެ މީހަކުވެސް ބަލާލަން ރަނގަޅު ފިލްމެއް. ދެން ކުޑަކުއްޖަކަށް ދައްކާކަށް ރަނގަޅު ފިލްމެއް ނޫން އިނގޭތޯ. އެއީ މީގަ އަނިޔާވެރިކަން ވެސް ހުންނާނެ އިނގޭތޯ. ލޭންގުއޭޖް ވެސް ވަރަށް ސްޓްރޯންގް ވާނެ. އެކަމް 18 އަހަރުން މަތީގެ ހަމަ ކޮންމެ މީހަކުވެސް ބަލާލަން ހަމަ ވަރަށް ރަނގަޅު ފިލްމެއް ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެން މިހާ ބޮޑު ފިލްމެއް. ދެން މިހާ ބޮޑު ބޮޑު ފިލްމެއް ހަމަ ތައްޔާރު ކުރެވޭއިރު ހަމަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން ލިބިގެން ދާނެ ދެއްތޯ. ދެން ކެމެރާ ފުރަގަހުގަ ކޮން ބައެއްތޯ މި މަސައްކަތް ކުރަނީ؟ އަދި ކެމެރާ ފުރަގަހުގަވެސް ވަރަށް ގިނަ މީހުން ތަކެއް މަސައްކަތް ކުރި އިނގޭތޯ. ދެން މި އަނެއް އެ ކެމެރާ ކުރިމަތިން ފެނުނު މީހުން ވެސް ހަމަ ކެމެރާ ފުރަގަހުގަ ވެސް ހަމަ ވަރަށް ބޮޑެތި ރޯލްތަކެއް އަދާކޮށްފަ އޮތީ އިނގޭތޯ. އެގޮތުން މި އިއްސެ، މި ކޮޕީ އިއްސެ، އަނެއް އެއީ ޕްރޮޑަކްޝަން މެނޭޖަރ. ދެން ހުސެން މުނައްވަރު، އޭނައަކީ ފިލްމްގެ ސިނަމާޓޮގްރަފަރ. އެކަމް އޭނަ ވެސް ފިލްމުގެ މަންޒަރެއްގަ ފެންނާނެ. ދެން އެގޮތަށް އެބަހުރި އިނގޭތޯ ސައީދަކީ ވެސް ހަމަ ވަރަށް މި ޕްރޮޑަކްޝަން ސައިޑުން އުޅުނު މީހެއް. ދެން އާސިމްއަކީ އެޑިޓަރ. އާސިމްއަކީ ފިލްމުގަ ވެސް އުޅޭ މީހެއް. އެހެންވީމަ ހަމަ މި އެއްކަހެން ބޮޑު ޓީމެއްގެ މަސައްކަތެއް އިނގޭތޯ. ވަރަށް އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހިގެން މި ޓީމްގެ މި މަސައްކަތް ނިމިގެން މިދިޔައީ. ދެން މި ފިލްމްގެ ބެކް މިއުޒިކް ހަދާފަ ވަނީ ކޮން ފަރާތެއްތޯ؟ އިކްރާމް އިނގޭތޯ، މުހައްމަދު އިކްރާމް. ހިތްހަމަޖެހޭ ވަރަށް. ވަރަށް ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑު މިހާރު މި އެއްކަލަ މަސައްކަތް ހަމަ އަޅުގަނޑު އިކްރާމް ކާރީގަވެސް އަޅުގަނޑު ބުނިން އަނެއް ދެން އެ މިއުޒިކަށް ކިޔާނެ ފާޑެއް ނެތޭ އަޅުގަނޑު. އެހެންވީމަ ވަރަށް ހިތްހަމަޖެހިފަ އަޅުގަނޑު މިހިރީ. ހަމަ އިންޓަވިއު ނިންމާލުމުގެ ގޮތުން އިތުރު ވާހަކައެއް ހާއްސަކޮށްލަން ބޭނުންތޯ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން މި ފިލްމަކީ ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްގެން ވަރަށް ގިނަ ޓައިމް ހޭދަކޮށްގެން މި ވަރަށް ރަނގަޅަށް ހަދާ ފިލްމަކަށް ވާތީ އަޅުގަނޑުމެން މި ފިލްމުގެ ޑަބިން ވެސް މި ތަފާތު ގޮތަކަށް މި ގެންދިޔައީ. އެ އާންމުކޮށް ދިވެހި ފިލްމުތަކަށް ޑަބިން ކުރާނީ އެ ފިލްމެއް އުފައްދާ ސްޓޫޑިއޯއަކަށް އެ އެޑިޓަރު ކުރާނީ. އެހެންނަމަވެސް އަޅުގަނޑު މި ފިލްމުގަ ފިލްމު އެޑިޓް ކުރި ފަރާތަކުން ނޫން ޑަބް ކުރަނީ. ޑަބިން ހަމަ ވަކި ސްޓޫޑިއޯއެއް، ޑަބިންއަށް ހާއްސަ ސްޓޫޑިއޯ. އަޅުގަނޑުމެން މި ފުރަތަމަ ފަހަރަށް ރާއްޖޭގެ އެޗްޑީކޮށް މި ޑަބިންގެ ކަންތައް މި ކުރިއަށް ގެންދިޔައީ. އެހެންވީމަ ޑަބިން ކޮށްދިން ހައިތަމް ސްޓޫޑިއޯ. އެ ޑައިސް މީޑިއާ ސްޓޭޝަން އިނގޭތޯ. ވަރަށް ރަނގަޅު، އަދި ސައުންޑް ވެސް ހަމަ ވަރަށް ރަނގަޅުކޮށް ދެން ހަމަ މި ސަރަހައްދުގަ ހަމަ ސައުންޑް ހެދޭނެ އެންމެ ރަނގަޅަކަށް ހައިތަމް ވަނީ މީގެ ސައުންޑް ހައްދަވާ ދެއްވާފަ. ހަމަ އުއްމީދު ކުރަން ހަމަ ތި ފިލްމަކީ ވަރަށް ކާމިޔާބު ފިލްމަކަށް ވެގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އަޅުގަނޑުވެސް މި ޕްރޮގްރާމަށާ ދިޓީއަށް ވަރަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ. ޝުކުރިއްޔާ. އެހެންވީމަ ތި އުއްމީދު ކުރަން ލޫދިފާ މި ފިލްމްގެ މުޅިން އާ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ލިބިގެން ހިނގައްޖެ ކަމަށް. ރަނގަޅާ ނުބަޔަކީ އެމީހަކު ވިސްނާ މިންގަނޑަކުން އެމީހަކު ނިންމާފަ އޮންނަ އެއްޗެއް. އެކަކަށް ރަނގަޅު ކަންތައް އަނެކަކަށް ނުބައިވެދާނެ. އަނެކަކަށް ނުބައި ކަންތައް އަނެކަކަށް ހަމަ ރަނގަޅުވެސް ވެދާނެ. އަހަރެން މި ދައްކާ ވާހަކަ ހަމަ ރަނގަޅަށް ވެސް އިމްރާނަށް އެބަ ނަގައިގަނެވޭ ދޯ؟ ވަރަށް ވަރުގަދަ ކޮންސްޕިރަސީއެއް މީ. ބަޔަކު މީހުން މަށާ ދެކޮޅަށް ހިންގާލި. މައްސަލައަކީ އެއީ ކޮން ބައެއްކަން ނޭނގޭތީ. އެހެންވީމަ މިހާރު މިކަންތައްތައް ސިއްރުކޮށް އުޅުމުގެ ބޭނުމަކީ ކޮބާ؟ އަހަރުމެން މި ކުރަނީކީ ކުށެއް ނޫނެއްނު. ނުބައި ކަމެއް ނޫނެއްނު. މަނާ ކަމެއް ނޫނެއްނު. ހަނދާން ކުރާތި. މީގެ ފަހުން ސިފޫގަ އިނގިލި ޖައްސާލިޔަސް މަރާލާނަން. ކަލޭގެ ފަރާތުން ސިފޫއަށް އެއްވެސް އުނދަގުލެއް ވެއްޖާމު، ކަލޭ މި ދުނިޔެއަކު ނޯންނާނެ. އެނގިއްޖެތަ؟ އަހަރެން ހޯދާ އެއްޗަކުން ނުފުދޭނެ. އެކަމު އަހަރެން ކުރާނެ އެއްވެސް ކަމެއް ނެތް. މަރަށް ލިބޭ އެއްޗަކުން ކުރާނެ ކަމެއް ކުރާނެ، ނުކުރާނެ ކަމެއް ނުކުރާނެ. މުޅި ދުވާލު ހަތަރު ދުވަހު އަހަރެން މި ތެޅިބަލަނީ ހަމަ މިއަށްވުރެ ރަނގަޅު ގޮތެއް ހޯދާކަށެއްނު. އަހަރެން މާ ލަދުގަނޭ މަންމަގެ ފެންވަރާ ދޭތެރޭ ވިސްނާލާ. މަންމަ ތި ހުންނަން ޖެހެނީ ތަނެއްގަ ހުރި ކާޅު އަންހެނަކާ އެއް މަގާމެއްގަ. މަންމަ ލަދު ނުގަތަސް އަހަރެން ލަދުން ބޯފަޅައިގެން ދާވަރު ވޭ. އޭ! ދޫކުރޭ މަންމާ! އޭ! އަޒީމަށް ކޮން ހައްގެއް އޮތީ އަހަންނަށް ތިހެން ހެދުމުގެ؟ އަރީކާ އަހަރެންދެކެ ލޯބިވާ ކަމަށް ވަންޏާ އަހަންނަށް އިތުބާރުވެސް ކުރަން ޖެހޭ. ނުކުމޭ މިހާރު. މީ އަހަރެންގެ މަމޭ ޕާޓީއެއް މީ. އަރީކާ ކިތަންމެ ރުޅިއަޔަސް މީ އަހަރެމެން އެނގެން ޖެހޭ ކަންތަކެއް. ދޫކޮށްބަ ޖުނޭދު. މަންމަ އެކަމާ ވިސްނާކަށް ބޭނުމެއް ނުވޭ.